దగ్గు అనేది చాలా కామన్ సిమ్టమ్. అయితే లంగ్ క్యాన్సర్ వచ్చిన వాళ్ళలో 50 to 75% మంది ఈ దగ్గుతోనే ప్రెజెంట్ అవుతారు. బినైన్ కాఫ్ అనేది వైరల్ ఇన్ఫెక్షన్స్ వల్ల, ఫ్లూ వల్ల, ఎన్విరాన్మెంటల్ ఇరిటెంట్స్ అంటే పొగ, స్మోక్, డస్ట్ ఇట్లాంటి వాటి వల్ల రావడం జరుగుతూ ఉంటుంది. ఇది కొన్ని రోజులు లేదా వారాలు మాత్రమే ఉంటుంది, తగ్గిపోతుంది. కొంతమందిలో క్లియర్గా కానీ, గ్రీన్ కలర్లో కానీ, ఎల్లో కలర్లో కానీ స్ఫోటం వస్తూ ఉంటుంది. రెస్ట్ తోటి టాబ్లెట్స్ వేసుకుంటే తగ్గిపోతుంది. అదే మ్యాలిగ్నెంట్ కాఫ్ అయితే రోజుల తరబడి లేకపోతే వారాల తరబడి, ముఖ్యంగా 8 వారాల కన్నా మించి ఉంటుంది. దీర్ఘకాలికంగా దగ్గుండే వాళ్ళకి ఏమవుతుంది అంటే అప్పటి వరకు వాళ్ళకి పొడి దగ్గు వచ్చి సడన్గా అది ప్రొడక్టివ్గా మారడము, లేకపోతే దాంట్లో బ్లడ్ రావడము ఇట్లాంటివి జరుగుతూ ఉంటాయి. ఇవి కాకుండా చెస్ట్ పెయిన్ రావడం, ఊరిని తక్కువ పనికి ఆయాస పడిపోవడము, నీరసించిపోవడము ఇట్లాంటివి జరుగుతూ ఉంటాయి.